미처 못 끝낸 동료에게 일손을 더해주고 배려하는 것이 익숙해 보입니다.休憩時間ですけど休憩しないですか。ちょっとこれ終わんないと。用意してね。はい、用意して。ダメだろ。それラッチでしょ。オイルの時間どうですかね。美味しいです。いつもカラオケ好きですか。スマップの歌好きです。歌ライオンハートは好きです。いつも歌ってます。はい。たくさん召し上がってください。はい。 장애의 정도는 다 다릅니다. 경증에서 중증까지. 그러면 이곳에 취업을 하려면 어떤 자격을 갖춰야 될까요? 一つは身辺処理、飲食排泄関係は一人でできること。二つ目は簡単でもいいから聞かれたことの返事ができる人。三つ目は一生懸命仕事すること。四つ目は周りの人に迷惑をかけないこと。 2010년 고등학교 졸업과 동시에 취직을 한 19살의 신입사원. 다들 관심을 갖고 일을 가르쳐줍니다. 물론 정상인 직원을 포함해서요. 네, これ緑が終わったら次この前のさ細い白あったじゃん。工事用の細いやつ。先っぽが丸いやつ。並べ方覚えてる？また説明するからね。難しいな。 야자 기분이 제일 힘들어하는 건 재료의 이름과 놓아둔 장소를 외우는 겁니다. 그런 그를 위해 사진을 붙여놨습니다. それもちょっとカタカナとかアルファベットとかっていうのが本人ちょっと苦手っていうのを言ってたんで、だからそれも全部ひらがなでやったらちゃんと何の問題もなく計量もできますし、そういう風な部分でやっていったらまあ全然何の問題もないでもう普通だったらちょっと1週間ぐらい予定で1週間でみっちり覚えていこうってしてたんですけど、もう1日2日ぐらいで覚えたよな。はい。全然すごい覚える。 화이트보드의 등장으로 회사는 한때 어려움을 겪었습니다. 장애인 고용에 열심인 기업이라면 우리가 도와주마 하며 와세다대가 나섰습니다. 그래서 등장한 것이 키트파스입니다. 오야마 회장은 장애인 직원 덕분에 신제품이 나올 수 있었다고 말합니다. 晴れたり曇ったり今夜の降水確率は 40%。 このマークだったら太陽のマークです。このマークです。このマーク晴れですよ。 이 공장에서 일하는 직원들은 하나씩 배워갑니다. 누가 가르쳐주지도 않는 것들입니다. 내가 이 공장에서 그리고 가족에게 필요한 존재라는 걸 느껴갑니다. 그것이 그들이 느끼는 행복입니다. 야자키군의 꿈입니다. 姿が嬉しいです。自分が作った商品なんで自分でかけるっていうのが嬉しい時もあって嬉しくてあと面白いっていうのがあります。 야자키군의 행복입니다. 신입사원의 집을 찾았습니다. 야자키군은 어려서부터 장애가 있지만 집중도가 매우 높았습니다.
どのぐらいかかったんですか、これを完成まで。まあ始めてから半年ぐらいかかりました。다 만들었을 때 기분이 어땠어요? 全部もう作った時どうだったんですか。やったっていう達成感と、そうですね、やっぱ嬉しいっていう気持ちと、完成できてよかったなっていう気持ちはありましたね。 퍼즐 2조각을 맞추는데 5시간도 걸린답니다. 취업 후 제일 즐거워하는 시간은 공장에서 벌어진 일을 부모님께 말씀드리는 시간입니다. 익숙하지 않은 상황에서는 공황 상태에 빠져버리는 야자키군. 그가 졸업을 하고 취직을 하고 첫 월급을 타온 날을 부모님은 잊을 수 없습니다. 正直はなんかあんまりそのさっき一つ一つやっぱ乗り越えてきたことだったので、あんまりこう社会に出て働くっていうことが見えなかったんですよね。やっぱりこう壁にぶつかって乗り越えてっていう感じだったので、この子が自分の働いてお金をいただくっていうことは本当は私にとっては夢のような。 단지 월급만 꿈 같은 일이 아니었습니다. 일을 하면서 주변 사람들을 돌아보기 시작한 겁니다. それは会社に入ってからちょっと言ったことなんですけど、僕はパパとママの子供に生まれてすごいよかったって言ってくれたことがなんか逆にこう嬉しい言葉でなんかとっても嬉しかったですね。本当に最高のなんか言葉というか。パパとママの子供に生まれてきてくれてありがとう。よかったです。はい。はい。頑張ってきたもんな。なあ。혼자서 출근한 지 벌써 8개월. 하지만 어머니는 야자키 군이 퇴근하기 전까지 마음을 못 놓습니다. 자신을こう責めたりしないで、あとこう社会もそれを理解していただいて、やっぱりこうなんていうのかしら、この子たちがこう少しでもこう幸せに生活ができるような社会になってほしいなってやっぱ思います。